หวัดดีครับ เซียนหนองกองครับ ครับผม สวัสดีครับ พ่อไสวพารวย ครับ เปิดตัวใหม่เนาะ ครับ เปิดตัวใหม่ ว่าครั้งแรกที่เปิดตัว ครับ ออกมา เอา คือได้ยินข่าวว่าเลขเข้ามาทุกงวด ทุกงวดนี่เข้ามาจักงวดแล้วเซียน เลขผมเข้ามาเนาะ เข้ามาแต่มันออกอัน 646 ผมก็บ่ได้หลายดอก ได้เทื่อละ 5,000 โอ้ สามตัวกันบ่ ผมได้สองตัว บ่ได้สามตัว มันดอก 646 นะ เออ อัน ผมได้ก็มันก็บ่พอสิรวยนะ ได้บ่หลาย โอ้ บ่ได้เป็นแสนเป็นล้านคือเพิ่น เออ ได้เทื่อละนิดเทื่อหน่อย ว่าต่อเฮาทุนหน่อย ครับ ว่าต่อ ว่าง่าย ครับ เฮาทุนหน่อย เออ บัดนี้ก็เป็นเลขฝันบ่เซียน เลขฝัน เลขปู่เพิ่นมาบอกนะ โอ้ มันปู่ภูมิผีนาทางบ้านผมนี่แหละ โอ้ โอ้ อยู่บ้านแม่นภูมิผีนาติ ครับ บัดนี้อันงวดที่สองมันออกอัน 978 หั่นเนาะ ผมก็ได้ 5,000 โอ้ บัดนี้งวดมันออกอัน 696 กับ 61 หั่นน่ะ เออ ผมได้ทั้งบน ได้ทั้งบนทั้งล่าง โอ้ ผมก็ได้ 7,000 หั่นน่ะ เออ บัดนี้งวดมันออกอัน 898 หั่นก็ได้ 7,000 เออ บัดนี้งวดมันออกอัน 972 หั่นก็ได้ 5,000 โอ้ มาอันล่าสุดเลขล่างมันออก 48 เนาะ ผมก็ได้อันสองสามพัน บ่ได้หลาย ว่าหั่นก็ได้ โอ้ งวดมันออกทั้งบนทั้งล่าง เพราะงวดมันออกอัน ต่อจากมันออก 972 แล้วบัดนี้ งวดต่อมามันเลขล่าง 48 นะ ผมก็ได้เลขล่างได้สองสามพัน โอ้ บัดนี้อันต่อมามันออกอันเลขล่าง 06 อันผมก็ได้ 5,000 หั่นนะ โอ้ บัดนี้ต่อมามันออกอัน 009 ผมได้ 30,000 โอ้ ได้สามตัวเลยตัวนั้นน่ะ บ่ได้ฮอดสามตัว ได้สองตัว ผมซื้อ 30 ตัวเพราะ โอ้ ได้ 30,000 แล้วก็มาอัน เออ ส่วนหลาย แล้วก็ ส่วนหลายนี่มีแต่เน้นสองตัวเถอะไป ครับ เน้นสองตัว แล้วก็มาหลุดยาว แล้วก็มานี่ มาได้อันเลขล่าง 48 ได้ลอตเตอรี่ใบหนึ่ง โอ้ ได้ 2,000 เออ ก็มางวดอันล่าสุดอันมันออก 495 โอ้ ผมก็ได้ 2,000 โอ้ ผมไปเน้นเอาเลขอันนั้น ผมเฮ็ดอันเลขขันน้ำมนต์ ผมบ่เคยเฮ็ดจักเทื่อ ผมลองเฮ็ดเบิ่ง โอ้ เลขขันน้ำมนต์ผมเฮ็ดได้ 06 ตัวเดียว เออ ผมก็เลยไปหนักตัวนั้นพุ้นน่ะหลาย แล้วมันเลยบ่ออก แต่ว่าเลขฝัน นี่ เลขฝันนี่สิแม่นว่าเถอะไป ครับ โอ้ แม่นมาตลอดเลย อันบัดนี้ ที่ได้ยินมานี่ มันเป็นบนส่วนหลายแม่นบ่ ครับ เป็นบนส่วนหลายนะ ล่างนี่ บัดนี้ สิมีส่วนหน่อยเนาะ ครับ ล่างสิมีส่วนหน่อย แต่ว่าคันแต่ก่อนๆ หน้านั้น ผมก็ แต่หลายปีผ่านมาผมก็ถืกอยู่เรื่อยอยู่ว่าหั่นก็ได้ โอ้ ที่ฝันมาตลอดนี่ ครับ เป็นเลขฝันล้วนๆ เลย ครับ เลขฝันมันหักบ่ได้หลาย ได้เทื่อละ 2,000 ไปซั่น ผม โอ้ ทุนเฮาหน่อย ทุนบ่หลาย เออ ตามทุนเฮาล่ะ แต่ว่าฝันแม่นมาตลอด ครับ ฟังผมไปอยู่หนองหาน อยู่กับยายเหรียญ มันออก 09 ผมได้ 30,000 นั่นน่ะ โอ้ เอามาให้แม่ผมใช้หนี้ ธ.ก.ส. 20,000 โอ้ ผมก็เอาไว้ ปลดหนี้ ธ.ก.ส. เลย ครับ ผมก็เอาไว้ใช้ 10,000 เออ ครับผม เอาบัดนี้ งวดนี้ฝันจังได๋ อัน เซียน เว้าให้ฟังแหน่ งวดนี้ว่ามันพอดีเลขออกปุ๊บเนาะ เออ ยามมื้อคืน ยามมื้อแลงมา เลขปู่เพิ่นว่า เอา ปู่สิมาโปรดมาผายลูกอีกเด้อ ว่าซั่นเพิ่นว่า เออ เพิ่นมาให้ผม 12 ตัวเดียว โอ้ งวดต่องวดนี่ฝันได้ 12 ตัวเดียว ครับ เพิ่นบอกเป็นตัวบ่ คือเป็นปริศนา เพิ่นบอกเป็นตัวเลยนะ เพิ่นมาเว้า โอ้ กระซิบบอก เออ 12 ให้ 12 ตัวเดียว บัดนี้อันเมื่อคืนวานนี้ เอา บอกสามตัวติ ว่าสามตัวบ่ได้นะงวดนี้ บ่ อันเพิ่นบอกสามตัวอยู่ติ เห็นแต่เอาแต่สองตัว ยังไง คือบอกแต่สองตัว เพิ่นบอกแต่สองตัว งวดนี้แต่บ่ได้สามตัว โอ้ มันบ่ค่อยเข้าเลขสามตัวนะ เพราะ ก็เลยเพิ่นบอกแต่สองตัวมาตลอดเลย ผู้เดียวนี่ติบ่มาบอก ครับ ผู้เดียว ผีอยู่หัวหน้า อันแต่ก่อน ว่าติ ครับ อันแต่ก่อนนั่นที่ว่า 09 อัน เออ เลขเด็กน้อยดอก เด็กน้อยผู้หญิงกับผู้ชายสองคน โอ้ เขามาขอกินข้าว โอ้ เขาหิวข้าว เออ แล้วผมก็เลยแต่งพาข้าวพาน้ำให้เขากิน บัดนี้ก็เลย เอา พ่อใหญ่ ผมจะเขียนเลขให้เด้อ ว่าซั่น พิ่นให้เอากระดาษกับปากกามา ผมจะเขียนให้ว่าซั่น เขาก็เลยเขียน 09 ให้ตัวเดียวแข็งๆ เลยนะ โอ้ แต่ว่างวดนี้ปู่เพิ่นมาหาแล้ว ตั้งแต่ต่องวดนี้ได้เลขกันอิหยังก่อนละ ลืม 12 ครับ 12 ครับ โอ้ บัดนี้เมื่อคืนวานนี้ผมก็เลยฝันเห็นเลขอยู่เทิงฟ้า เอ้า เลขอยู่เทิงฟ้าอัน เป็น 14 ตัวบักใหญ่ ตัวงามเด้พ่อ โอ้ เลขลอยมาติ คือมันขึ้นเบิ่งเกิ่งเด้ ขึ้นเบิ่งเกิ่งอยู่เทิงฟ้า โอ้ ผมก็ได้ เห็นเทิงฟ้าพุ้นน่ะ ครับ ผมก็เลยจูงแขนแม่ผมออกมา แม่ เจ้ามาเบิ่งอันตัวเลขดู เจ้าเห็นเลขคือเฮาบ่ เจ้าเห็นตัวใด โอ้ เลข 14 อั้ง ตัวคืองามแท้ว่าซั่น เออ แม่ผมว่า อันแต่ว่าจังซี่เด้ อันผมฝันนี่มันสิขึ้นแต้มหนึ่งอยู่เด้ โอ้ ก็ผมสิเอาอัน 1551 ไว้นำน่ะ โอ้ ให้ว่าตัวกันไว้คือ 1551 ครับ คือสุดวังนั้นนะพ่อ ผมฝันเห็นเลข 47 อยู่อันอยู่ข้างลกไก่ มีผู้ใดบุมาเขียนอันตัวเลขตัวบักใหญ่ใส่ไม้แป้นไว้ เออ 47 ตัวบักใหญ่ แล้ววันนี้มันก็ออก 48 นี่ ผมก็ได้ ผมไปหาลอตเตอรี่ 47 มันบ่มี ผมก็เลยได้ 48 ใบหนึ่ง โอ้ เพราะงวดก่อนนี่มันขึ้นแต้มหนึ่ง ครับ แล้วก็ผมสิเอา 51 กันไว้นำซั่นดอก ผมว่านะ โอ้ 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 ครับ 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 51 15 เนาะ ครับ แต่ว่าสองตัวนี่ 12 นี่ มันอาจสิเป็นฝันเห็นอยู่ล่างบ่ หรืออยู่บน เพิ่นมาอันนั้นไว้ ผมคิดว่ามันสิเป็นอันเลขล่างนะ 12 นี่นะ โอ้ คันบ่เลขล่างเฮาก็กันบนไว้นำนะพ่อ เออ บนกันล่างแล้วว่าติ ครับ บนกันล่าง เพราะว่า 14 นี่เห็นอยู่เทิงฟ้าลอยองค์ลงเลยเห็นบ่ ครับ เห็นตัวบักใหญ่เลย ตัวงามชัดขนาด โอ้ โอ้ นี่แหละ มันก็ มันอาจจะเป็นบน เห็นเทิงฟ้ามันก็สิเป็นบนแล้วนี่เนาะ ครับ เฮาก็กันไว้ เห็นบ่ การมันเป็นล่างมันนั่นบ่ล่ะ ครับ ฝันเห็นเมื่อคืนวานนี่ว่าแต่เลข 14 ครับ เมื่อคืนวานนี้ โอ้ ส่วนหลายนี่ อันจังซี่พ่อ ก็ผมที่ฝันนี่ว่า ผมมัน เออ ผมไปซื้ออันช้างกับม้ามาเปลี่ยนอยู่ศาลของผมนี่นะ โอ้ มาเปลี่ยนให้เพิ่น แล้วผมก็เลยแต่งขันห้า ผมขอเปลี่ยนอันช้างม้าให้ปู่เด้อ ซั่นผมว่านะ โอ้ ถ้าปู่อยากไปเที่ยวทางใดก็ปู่ก็ไปเที่ยวไปไสก็ไปโลดเด้อ ผมก็เลยว่าจังซี่ โอ้ ผมก็บ่ได้บอกว่าอันแล้วมาบอกเลขลูกหลานเด้อ ก็บ่ได้บอกเพิ่นดอก เออ จั่งใดมื้อแลงมาแล้วมาฝันอันเห็นเลข 14 ยังวะ โอ้ อันม้าตัวเก่าหั่นมันขาหัก มันผุ มันพัง มันหลายปีแล้วเนาะ เออ กับช้างหั่นน่ะ เออ ผมก็เลยซื้อมาเปลี่ยนให้เพิ่นใหม่ เพราะว่าอยู่บ้านผมมัน ผมตั้งศาลเด้ โอ้ ตั้งศาลในบ้านเฮาบ่ อยู่ทางหลังบ้านเพิ่น ตะกี้มันเป็นอัน โคนต้นขามต้นบักใหญ่ เออ แต่เก่า ตะกี้แต่เก่าน่ะ แล้วบัดนี้เพิ่นปั๊มออก เอาเลยเครื่องปั๊มออกแล้ว แล้วบัดนี้ก็เลย โอ้ ก็เลยมาตั้งศาลเพิ่น แม่ผมลาวป่วยบ่สำบาย เออ ก็เลยมาเฮ็ดหอเฮ็ดห้องกับเพิ่นอยู่ แม่ผมก็ ลาวก็ เออ อยู่ดีสบายแล้วบัดนี้ เออ ก็เลย ก็เลยได้เลขเลยอยู่ดีสำบายแล้ว ครับ 14 ลอยเทิงฟ้าองค์ลงเลยบัดนี้ ครับ โอ้ เห็นตัวเดียวเลยบ่ เห็นตัวเดียวเลยนะ ก็ผมสิว่าเอา 51 15 กันไว้นำแน่ โอ้ ถ้ามันขึ้นตัวหนึ่งซะนะ โอ้ ค่ามันขึ้นแต้มหนึ่งติ ครับ แต่ว่าต่องวดนี่ได้ 12 ตัวเดียว อันตัว 12 นี่เพิ่นมาบอกเนาะ ครับ ปู่เพิ่นมาบอก เออ แต่ว่าอัน 14 นี่เพิ่นบ่ได้บอก แต่ว่าเห็น ครับ ผมฝันเห็นอยู่เทิงฟ้า โอ้ ลอยองค์ลงองค์ลงเลยเนาะ ครับ ครับ เรียกว่าเปิดตัวใหม่ของเซียนหนองกองครับ เอฟซี ครับผม ครั้งแรกที่ได้มาออกคลิปเนาะครับเนาะ เอฟซี ครับ เพิ่นก็ฝันเห็นเป็นตัวจั่งซี้ เพิ่นก็ฝันเห็นยาวมา ได้มาตลอดอยู่ แห่งได้บ่หลายว่าซั่นครับ เพราะว่าเพิ่นมีทุนหน่อยนะครับเนาะ เพิ่นก็จะได้อยากแบ่งปันให้กับเอฟซี ทุกท่านทุกคนครับผม ผู้ใดมีโชคมีหมานเนาะครับเนาะ เซียนหนองกองอาจสิได้ไปเยี่ยมยามเพิ่นครับ เอฟซี ครับผม เอา สำหรับคลิปนี้ก็ขอบคุณเซียนหนองกองหลายๆ ครับผม ครับผมครับ สวัสดีครับ สวัสดีครับ ครับ